Θεωρώ ότι το αυριανό παιχνίδι ξεκινάει στο 0-0. Аз считам, че утрешния матч започва 0-0. Αν θεωρήσουμε ότι το 3-0 μας δίνει ένα πλεονέκτημα, ναι, μας δίνει ένα πλεονέκτημα, αλλά το πλεονέκτημα που μας δίνει είναι να νιώθουμε σαν ομάδα ότι το 3-0 δεν είναι ασφάλεια, δεν μας δίνει ασφάλεια, άρα παίζουμε ένα παιχνίδι που ακολουθούμε το ρυθμό του αντιπάλου. 3-0 е един много добър резултат и при всички положения ни дава предимство, но не искаме да мислим на него като това. Искаме да мислим, че трябва да говорим, че трябва да играем така, че да постигнем отново много добър резултат. Έχουμε έρθει εδώ να πάρουμε την πρόκριση. Дошли сме тук, за да се класираме. Και η πρόκριση θα παιχτεί μες στο γήπεδο. И класирането ще се изиграе на тревата. Και όλοι μας οι ποδοσφαιριστές και εμείς στο τεχνικό team И всички, и играчите, и техническия щаб έχουμε έρθει εδώ να κερδίσουμε. сме дошли тук, за да победим. Γιατί αν θέλουμε σαν ομάδα να δημιουργήσουμε αυτή την νοοτροπία νικητή, Защото като отбор, ако искаме да създадем този навик на печелившия, αν θέλουμε να το χτίσουμε αυτό, πρέπει να το ако искаме да κάνουμε го изградим това, κερδίζοντας τέτοια παιχνίδια. трябва да го направим, като печелим точно такива мачове. Ή να έχουμε ένα πολύ ανταγωνιστικό παιχνίδι, Или да направим мача много конкурентен, να βάλουμε πολλά προβλήματα στον αντίπαλο. да създадем много проблеми на противника. Μια ομάδα που σίγουρα αύριο θα παίξει διαφορετικά, Един отбор, който очаквам утре да играе по много различен θα начин, πιέσει πάρα πολύ, ще ни натисне много, θα μας βάλει δύσκολα. ще ни постави трудни задачи Ελπίζω ο Νίκος να μην είναι ο ήρωας, и се надявам Никос да не бъде героя на вечерта. αλλά όπως είπε, ναι, το 3-0 είναι ένα πλεονέκτημα, Както той казва, наистина 3-0 е едно голямо предимство, αλλά δεν μας δίνει την πρόκριση. но не ни класира.